동력 장치가 없어요. 무동력에 연기가 안 나죠. 이게 바로 산업용 난로라고 합니다. 여기서 작업하다가 이걸 옮겨가지고 또 저렇게 작업하고 그렇게 하실 수가 있는 거죠. 요 정도면 몇 평까지 감당합니까? 요게 저희가 30평에서 이제 많게는 5, 60평까지. 아, 60평까지. 공급 석유 난로나 가스 난로 대비해서 난방비는 한 40% 정도 40%. 적다고 보시면 돼요. 작업장이나 식당 같은 데도 이제 대기실 같은 데 있잖아요. 네. 천막 대충 쳐놓고 대기한다든가 네. 이제 그런 곳에서도 많이 사용을 하시더라고요. 폐병 쉼터라든가 농막, 세컨하우스에서 네. 벽난로로 충분히 쓸 수 있을 것 같아요. 그렇게 사용하시는 분들도 꽤 많이 벽난로가 봤습니다. 몇백만 원씩 하는데 네. 이 정도면은 국내에서 거의 최저가 아니에요? 동일한 형태의 제품이 저희밖에 없고요. 네. 더 싸게 만들고 싶어서 저희가 이제 저가형을 출시를 하게 된 겁니다. 산업용으로 쓸 수 있는 파이어우드의 랩터 시리즈입니다.